กา บทตี้ 12 ในระหว่างนั้นคนเป๋นอันนักนับบ่ถ้วน ชุมนุมเบียดเสียดกั๋นอยู่ พระองค์ทรงตั้งต้นตรัสกับเหล่าสาวกของพระองค์ก่อนว่า ท่านทั้งหลายจงระวังเจื๊อฟาริสี ซึ่งเป๋นความหน้าซื่อใจ๋คด ย้อนว่าบ่มีสิ่งใดปิดบังไว้ตี้จะบ่ต้องเปิดเผย หรือก๋านลับตี้จะบ่เปิดเผยหื้อประจักษ์ เหตุจาอั้น สิ่งสารพัดซึ่งหมู่ท่านได้กล่าวในตี้มืด จะได้ยินในตี้แจ้ง และซึ่งได้ซูบซาบในหูตี้ห้องส่วนตั๋ว จะต้องประกาศบนดาดฟ้าหลังคาบ้าน มิตรสหายของเฮาเหย เฮาบอกท่านทั้งหลายว่า บ่ดีกั๋วผู้ตี้ฆ่าได้แต่ก๋าย และภายหลังบ่มีอะหยังตี้จะเยียะได้แหม แต่เฮาจะเตือนหื้อท่านฮู้ว่าควรจะกั๋วผู้ใด จงกั๋วพระองค์ผู้ทรงฆ่าแล้วยังมีฤทธิ์อำนาจตี้จะทิ้งลงในนรกได้ แต๊จริง เฮาบอกกับท่านว่า จงกั๋วพระองค์นั่นแหละ นกกระจอกห้าตั๋ว เขาขาย 2 บาทบ่ใจ้กา และนกนั้นแม้แต่สักตั๋ว พระเจ้าบ่ได้ทรงลืมเลย ถึงผมของท่านทั้งหลายก็ทรงนับไว้กู้เส้นแล้ว เหตุจาอั้นบ่ดีกั๋วเลย ท่านทั้งหลายก็ประเสริฐกว่านกกระจอกหลายตั๋ว และเฮาบอกท่านทั้งหลายด้วยว่า ผู้ใดตี้จะฮับเฮาต่อหน้ามนุษย์ บุตรมนุษย์ก็จะฮับผู้นั้นต่อหน้าเหล่าทูตสวรรค์ของพระเจ้าตวย แต่ผู้ที่ปฏิเสธเฮาต่อหน้ามนุษย์ เฮาจะปฏิเสธผู้นั้นต่อหน้าเหล่าบรรดาทูตสวรรค์ของพระเจ้า ผู้ใดกล่าวฮ้ายต่อบุตรมนุษย์ จะทรงโปรดยกโทษหื้อผู้นั้นได้ แต่ถ้าผู้ใดจะกล่าวหมิ่นประมาทต่อพระวิญญาณบริสุทธิ์ จะทรงโปรดยกโทษหื้อผู้นั้นบ่ได้ เมื่อเขาปาหมู่ท่านเข้าไปในธรรมศาลา หรือต่อหน้าเจ้าเมือง และผู้ที่มีอำนาจ บ่ดีกระวนกระวายว่าจะตอบจาใด หรืออะหยัง หรือจะกล่าวอะหยัง ย้อนว่าพระวิญญาณบริสุทธิ์จะทรงโปรดสอนท่านในเวลานั้นเอง ท่านควรจะอู้อะหยังพ่อง และมีผู้นึ่งในหมู่คนทูลถามพระองค์ว่า พระอาจารย์เจ้าข้า ขอสั่งอ้ายบ่าวของข้าเจ้า หื้อแบ่งมรดกหื้อแก่ข้าเจ้า แต่พระองค์ทรงตรัสตอบเขาว่า บุรุษเหย ใผได้ตั้งเฮาหื้อเป๋นตุลาก๋าน หรือเป๋นผู้แบ่งมรดกหื้อท่าน แล้วพระองค์จึงตรัสแก่เขาทั้งหลายว่า จงระวังและเว้นเหียจากความโลภ ย้อนว่าจีวิตของบุคคลใดบ่ได้อยู่ในของบริบูรณ์ซึ่งเขามีอยู่นั้น และพระองค์จึงตรัสคำอุปมาในเรื่องนึ่งหื้อเขาฟังว่า ไฮ่นาของเศรษฐีคนนึ่งเกิดผลบริบูรณ์นัก เศรษฐีนั้นจึงคิดในใจ๋ว่า เฮาจะเยียะจาใดดี ย้อนว่าเฮาบ่มีตี้จะเก็บผลของเฮา เขาจึงคิดว่า เฮาจะเยียะจาอี้ คือจะรื้อยุ้งฉางของเฮาเหีย และจะสร้างขึ้นใหม่หื้อใหญ่ขึ้น แล้วเฮาจะรวบรวมข้าวและสมบัติตังหลายของเฮาไว้ตี้นั่น แล้วเฮาจะว่าแก่จิตใจ๋ของเฮาว่า จิตใจ๋เหย เจ้ามีสมบัตินักเก็บไว้ปอหลายปี๋ จงอยู่สบาย กิ๋น ดื่ม และรื่นเริงเต๊อะ แต่พระเจ้าตรัสกับเขาว่า เจ้าคนง่าว ในคืนวันนี้จีวิตของเจ้าจะต้องฮ้องเอาไปจากเจ้า แล้วของซึ่งเจ้าได้รวบรวมไว้นั้นจะเป๋นของใผเล่า คนตี้ส่ำสมสมบัติไว้สำหรับตั๋ว และบ่ได้มั่งมีจ๋ำเพาะพระเจ้าก็เป๋นเช่นนั้น และพระองค์ตรัสกับเหล่าสาวกของพระองค์ว่า เหตุจาอั้นเฮาบอกท่านทั้งหลายว่า บ่ดีกระวนกระวายถึงจีวิตของท่านว่าจะเอาหยังกิ๋น และกระวนกระวายถึงร่างก๋ายของตั๋วเก่าว่าจะเอาหยังนุ่งห่ม ย้อนว่าจีวิตสำคัญยิ่งกว่าอาหาร และร่างก๋ายสำคัญยิ่งกว่าเครื่องนุ่งห่ม จงพิจารณาอีก๋า มันบ่ได้หว่าน บ่ได้เกี่ยว และบ่ได้มียุ้งฉาง แต่พระเจ้ายังทรงเลี้ยงมันไว้ ท่านทั้งหลายก็ประเสริฐยิ่งกว่านกนักทีเดียว มีใผในหมู่ท่าน โดยความกระวนกระวาย อาจต่อความสูงหื้อยาวออกไปแหม 1 ศอกได้ก่อ เหตุจาอั้น ถ้าสิ่งเล็กน้อยตี้สุดยังเยียะบ่ได้ ท่านยังกระวนกระวายถึงสิ่งอื่นแหมกา จงพิจารณาดอกไม้ว่ามันงอกเจริญขึ้นมาได้จาใด มันบ่ได้ยะก๋าน มันบ่ได้ปั้นได้ แต่เฮาบอกท่านทั้งหลายว่า ซาโลมอนเมื่อบริบูรณ์ด้วยสง่าราศี ก็บ่ได้ทรงเครื่องงามเต้าดอกไม้นี้ดอกนึ่ง แม้ว่าพระเจ้าทรงตกแต่งทุ่งหญ้าทุ่งนาจาอั้น ซึ่งเป๋นอยู่วันนี้ และรุ่งขึ้นต้องทิ้งในเต๋าไฟ โอ้ ผู้ตี้มีความเจื้อน้อย พระองค์จะทรงตกแต่งท่านนักยิ่งกว่านั้นสักเต้าใด ท่านทั้งหลาย บ่ดีเซาะแสวงหาว่าจะกิ๋นอะหยังดี หรือจะดื่มอะหยัง และอย่ามีใจ๋สงสัยเลย ย้อนว่ากู้คนทั่วประเทศ ทั่วโลก เซาะหาสิ่งของทั้งปวงนี้ แต่ว่าพระบิดาของท่านทั้งหลายทรงทราบแล้วว่าท่านต้องการสิ่งเหล่านี้ แต่ท่านทั้งหลายจงแสวงหาอาณาจักรของพระเจ้า แล้วพระองค์ทรงเพิ่มเติมสิ่งทั้งปวงเหล่านี้หื้อแก่ท่าน ฝูงแกะเล็กน้อยเหย บ่ดีกั๋วเลย ย้อนว่าพระบิดาของท่านชอบพระทัยที่จะประทานอาณาจักรนั้นหื้อแก่ท่าน จงขายของที่ท่านมีอยู่และทำทาน จงเยียะถุงใส่เงินสำหรับตั๋วเก่าซึ่งบ่ฮู้เก่า คือหื้อมีทรัพย์สมบัติไว้บนสวรรค์ซึ่งบ่เสื่อมสูญไป ตี้ขโมยบ่ได้เข้าใก้ และตี้ตั๋วมอดบ่ได้ทำลายเหีย ย้อนว่าทรัพย์สมบัติของท่านอยู่ตี้ไหน ใจ๋ของท่านก็อยู่ตี้หั้นตวย ท่านทั้งหลายจงคาดแอวของท่านไว้ และหื้อตะเกียงของท่านจุดอยู่ หมู่ท่านเองจงเหมือนคนตี้คอยฮับนายของตั๋วเก่า เมื่อนายจะปิ๊กจากงานสมรส เปื้อเมื่อนายมาเคาะประตู๋แล้ว เขาจะเปิดหื้อนายทันทีได้ ผู้ฮับใจ๊ซึ่งนายมาปะก่ำลังคอยเฝ้าอยู่ก็เป๋นสุข เฮาบอกความจริงแก่ท่านทั้งหลายว่า นายนั้นจะคาดแอวไว้ และหื้อผู้ฮับใจ๊เหล่านั้นเอนก๋ายลง และนายนั้นจะปรนนิบัติเขา ถ้านายมาเวลาสองยามหรือสามยาม และปะผู้ฮับใจ๊อย่างอั้น ผู้ฮับใจ๊เหล่านั้นก็จะเป๋นสุข หื้อเข้าใจ๋อย่างอี้เต๊อะว่า ถ้าเจ้าของบ้านล่วงฮู้ได้ว่าขโมยจะมาเวลาไหน เขาจะตื่นอยู่และระวังบ่หื้อทะลวงเฮือนของเขาได้ เหตุจาอั้นท่านทั้งหลายจงเตรียมตั๋วไว้พร้อมตวย ย้อนบุตรมนุษย์เสด็จมาในโมงตี้ท่านกึ๊ดบ่ฝัน ฝ่ายเปโตรทูลพระองค์ว่า พระองค์เจ้าข้า พระองค์ได้ตรัสกำอุปมานั้นแก่หมู่ข้าพระองค์กา หรือตรัสแก่คนทั้งปวง องค์พระผู้เป๋นเจ้าตรัสว่า ใผเป๋นคนต้นเฮือนสัตย์ซื่อและหลวก ตี้นายได้ตั้งไว้เหนือหมู่พวกคนใจ๊ สำหรับแจกอาหารต๋ามเวลา เมื่อนายมาปะเขาเยียะอยู่จาอั้น ผู้ฮับใจ๊นั้นก็เป๋นสุข เฮาบอกความจริงแก่ท่านทั้งหลายว่า นายจะตั้งเขาไว้หื้อดูแลบรรดาเข้าของทั้งสิ้นของท่าน แต่ถ้าผู้ฮับใจ๊นั้นจะกึ๊ดในใจ๋ว่า นายของข้าคงจะมาจ๊า แล้วจะตั้งต้นโบยตี๋ผู้ฮับใจ๊จายหญิงและกิ๋นดื่มเมาไป นายของผู้ฮับใจ๊ผู้นั้นจะมาวันใดตี้เขาบ่กึ๊ด ในโมงตี้เขาบ่ฮู้ และจะทำโต้ษเขาเถิงสาหัส ทั้งจะขับไล่เขาหื้อไปอยู่กับคนตี้บ่เจื้อ ผู้ฮับใจ๊นั้นตี้ได้ฮู้น้ำใจ๋ของนาย และบ่ได้เตรียมตั๋วไว้ บ่ได้เยียะต๋ามน้ำใจ๋นาย ก็จะต้องถูกเฆี่ยนนัก แต่ผู้ตี้บ่ได้ฮู้ แล้วเยียะต๋ามสิ่งซึ่งสมไว้จะถูกเฆี่ยน ก็จะถูกเฆี่ยนน้อย ผู้ใดได้ฮับนัก ก็จะต้องเรียกเอาจากผู้นั้นนัก และผู้ใดฮับฝากไว้นัก ก็จะต้องทวงเอามาจากผู้นั้นนัก เฮามาเปื้อจะทิ้งไฟลงบนแผ่นดินโลก และเฮาจะปรารถนาอะหยังเล่า ถ้าหากไฟนั้นได้ติดขึ้นแล้ว เฮาจะต้องฮับบัพติศมาอย่างนึ่ง เฮาเป๋นตุ๊กข์นักจ๋นกว่าจะสำเร็จ ท่านทั้งหลายกึ๊ดว่าเฮามาเปื้อหื้อเกิดสันติภาพในโลกกา เฮาบอกท่านว่า บ่ใจ้ แต่จะหื้อแตกแยกกั๋นต่างหาก ด้วยว่าตั้งแต่นี้ไปห้าคนในเฮือนนึ่งก็จะแตกแยกกั๋น หรือสามต่อสอง และสองต่อสาม ป้อจะแตกแยกจากลูกจาย และลูกจายจะแตกแยกจากป้อ แม่จากลูกสาว และลูกสาวจากแม่ แม่ผัวจากลูกสะใภ้ และลูกสะใภ้จากแม่ผัว และพระองค์ตรัสกับประชาชนแหมว่า เมื่อท่านทั้งหลายหันเมฆเกิดขึ้นทิศตะวันตก ท่านก็กล่าวทันทีว่าฝนจะตก และก็เป๋นอย่างอั้นแต๊ เมื่อท่านหันลมมาตางทิศใต้ ท่านก็บอกว่าจะฮ้อนจัด และก็เป๋นแต๊ เจ้าคนหน้าซื่อใจ๋คด เจ้าตังหลายฮู้จักวิจัยความเป๋นไปของแผ่นดินโลกและท้องฟ้า แต่เหตุจาใดหมู่เจ้าวิจัยความเป๋นไปของยุคนี้บ่ได้ เหตุจาใดเจ้าตังหลายบ่ตัดสินเอาเองว่าสิ่งใดเป๋นสิ่งตี้ถูก ย้อนเมื่อเจ้ากับโจทก์ปากั๋นไปหาผู้พิพากษา จงอุตส่าห์หาจ้องตี้จะปรองดองกั๋นกับเขา เมื่อยังอยู่ก๋างตาง เกือกว่าเขาจะฉุดลากเจ้าเข้าไปเถิงผู้พิพากษา และผู้พิพากษาจะมอบเจ้าไว้กับผู้คุม และผู้คุมจะขังเจ้าไว้ในเฮือนจ๋ำ เฮาบอกเจ้าว่า เจ้าจะออกจากตี้นั่นบ่ได้จ๋นกว่าจะได้ใจ๊หนี้ครบทุกสตางค์